างธรรมบ่มีความหมาย เลยเป็นผู้บ่ฮู้จักหลักพุทธศาสนา หังมีตั้งแต่เฮ็ดอยู่จั่งซั้นล่ะ หังเฮ็ดบ่ถูกเรื่อง เฮ็ดบ่เข้าเรื่องมัน บ่ถูกจุดมัน นั่น ฉะนั้นพระพุทธเจ้าของเราท่านจึงสอนการประพฤติปฏิบัตินี่ ท่านบ่หมายถึงนักบวชนักพจน์ ท่านหมายถึงนักปฏิบัติถูก ปฏิบัติดี ปฏิบัติชอบ สุปฏิปันโน เป็นผู้ปฏิบัติดี อุชุปฏิปันโน เป็นผู้ปฏิบัติตรง ญายาปฏิปันโน เป็นผู้ปฏิบัติเพื่อเกิดมรรคผลนิพพาน สามีจิปฏิปันโน เป็นผู้ปฏิบัติชอบจริง เป็นไผเฮ็ดได้จั่งซี้ นั่นน่ะเป็นสงฆ์สาวก นั่นน่ะเป็นสาวกพุทธเจ้า แม่ออกอยู่ในบ้านก็เป็นสาวกได้ พ่อออกอยู่ในบ้านก็เป็นสาวกได้ คือคุณธรรมอันนี้ ให้สมบูรณ์บริบูรณ์แล้วก็เป็นสาวก เป็นสาวกของท่านได้ ตรัสรู้ตามเป็นจริงได้ นี่ ฉะนั้นบรรดาพวกพุทธบริษัทเราทั้งหลาย เข้าใจบ่ค่อยถึง เข้าใจบ่ค่อยฮู้จัก นั่น อย่างฟังเทศน์คือกันเนี่ย บางคนก็ยังอ่อนอยู่หลาย อย่างว่าฟังเทศน์ทำบุญทั้งหลาย อาตมาว่าอย่าเอาบุญ คันไผเอาบุญ ให้ทานเพื่อเอาบุญได้บาป เนี่ย ฟังบ่อยากออกเลยนี่ก็ดี คันไผว่าสิเอาบุญเนี่ย ผู้นั้นเอาบาป ได้บาปโลด คันทำบุญเพื่อการละ การปล่อย การวาง อันนั้นได้บุญ คันทำเพื่อสิเอาได้บาป นี่ คนผู้สิเอาบุญ คนผู้สิอยากได้ดอกง่วงแล้วบาดนี้ นี่เข้าวัดฟังธรรมหลักพุทธศาสนา ฟังธรรมนี่ยาก ฟังบ่ค่อยออก ฟังบ่ค่อยออก เพราะการรักษาศีลของมนุษย์ทั้งหลาย การสมาธิมนุษย์ทั้งหลาย การให้ทานทั้งหลาย เพื่อสิเอาคืน เพื่อสิเอาบุญ เพื่อสิเอา นะ ทีนี้คันหามันได้ นะ คันหามันได้ แม่นไผได้บาดนี้ ก็เฮาสิได้ บัดหามันสิเสียบาดนี้ ของไผสิเสียอีกบาดนี้ นะ บ่แม่นของคนผู้มีอยู่หั่นบ่ มันสิเสีย คันมันสิเสียบาดนี้ แม่นไผสิทุกข์ บ่แม่นเจ้าของนั่นบ่สิทุกข์บาดนี้ มันก็เกี่ยวบ่นี่คือเก่าบ่นั่นตั๊ว ทีนี้ถ้าเฮาทำใจว่างๆ จะได้ให้มัน ได้เบิด เทิงสวรรค์ เทิงนิพพาน เทิงมนุษย์สมบัติ สวรรค์สมบัติ นิพพานสมบัติ ได้เบิด การให้ทานบ่ยึดบ่หมายวางไป ใจก็สบาย สบาย สบาย นั่นน่ะมันได้ ได้ละหรือได้วาง คือกันกับแบกไม้หนักๆ อย่าเอาหนัก คันแบกอยู่เนี่ยมันบ่ได้ดอก ว่าซั่นเพิ่นว่า บ่ได้อีหยังนั่นน่ะ มันได้อยู่ มันหังได้หนักนั่น มันหังบ่ได้เบา เดี๋ยวเฮาสิต้องการเบา ว่าจั่งสิแบก คันแบกไปแล้วมันบ่ได้ เพิ่นว่าจั่งซี้ดอก เถียงแล้วเว้ยเฮา เว้าบ่เข้าใจกัน คือเฮาต้องการความสุข ต้องการความสบาย ต้องการความสงบ ต้องการความระงับ คือเฮาต้องการความเบา เห็นแบกไม้ไปจั่งถิ่มซะมันบ่ได้ คันแบกไปมันบ่ได้ดอก คันถิ่มมันจั่งสิได้ สองคนก็เถียงกันไปจั่งซั่น อันนี้ก็ดี ผู้หนึ่งว่ามันได้หนัก คันได้หนัก แต่ผู้หนึ่งมันบ่ได้เบา คันทำบุญกุศลเพื่อปรารถนา เพิ่นว่ามันบ่ได้ มันได้ภพ มันได้ชาติ มันบ่เป็นปัจจัยต่อพระนิพพาน พระนิพพานมันการละการวาง อันนี้เฮาสิไปเอา ไปยึด ไปหมั่น ไปหมาย มันบ่เป็นปัจจัยต่อพระนิพพาน นั่น พระพุทธเจ้าเพิ่นนี่เพ่งลงหั่น นั่นคือบุญ นั่นคือกุศล เฮาสร้างคุณงามความดีใส่หยังก็ซ่าง เมื่อเฮาสร้างลงไปแล้วเป็นต้น การนั้นน่ะถือว่าเฮามีภาระอันหมดไปแล้ว วาง ทานเพื่อละกิเลส ละตัณหา บ่แม่นทานเพื่อสร้างกิเลส สร้างตัณหา สร้างอุปาทาน เท่านี้มันไกลกันได้หลาย มันไกลกันได้ แล้วมันสิไปไส มันบ่ไปทางไหนแล้ว เฮานั่นน่ะ มันถูกแล้ว เดี๋ยวมันแม่นแล้ว นั่น คนเฮาทั้งหลายโดยมาก พุทธบริษัทเฮาทั้งหลาย เทิงตั้งใจฟังเทศน์ฟังธรรม ให้กินให้ทานทุกสิ่งทุกอย่างมา คำพูดจั่งซี้ก็ฟังบ่ค่อยออก นั่น คำพูดนี่ฟังบ่ค่อยออก เพราะแม่นหยัง ม่านคืออวิชชา แล้วก็คือความหลง แล้วก็คือตัณหา ไอ้ความอยากได้ ความอยากมี หรือความอยากเป็นนั่น มันปกปิดจิตใจไว้ นั่น แล้วก็มันได้สบายชั่วคราว สบายชั่วคราวอีหยัง คือมันเป็นจั่งซี้ อย่างเฮาโกรธให้คนผู้หนึ่ง เฮาฮ้ายให้คนผู้หนึ่งจั่งซี้ล่ะ นั่งก็บ่เป็นสุข นอนก็บ่เป็นสุข ยืนก็บ่เป็นสุข นะ มันเครียดให้เขา มันอยากไปสู้รบกบขัดกับเขา มันบ่เซาจักเทื่อ มื้อหนึ่งได้โอกาสได้ย่างเข้าไปหาบ้านมัน ด่าซะคักๆ ให้มันเต็มใจบาดส่วง เบิดกิเลสบ่ ไผว่าเนี่ย ฮะ หลุดส่วงบาดนี่ ส่วงว่าจั่งใดว่าหนำใจเฮาหลุดส่วงบาดนี่สบาย เบิดกิเลสบ่ ไผว่า จั่งซี้แล้ว ความสบายในกิเลสตัณหาก็มีอยู่ มันสบายจั่งซี้ล่ะ สบายพวกเก็บไว้อีก บัดหาหน้ามามันคือเป็นปุ่มใหญ่กว่าเก่าอีก ก็ไปใส่มันอีกซะ มันก็เลยส่วงไปซะ กิเลสอันนี้มันเบิดบ่ นี่ คือกันกับคนมีลูกตาย เมียตาย มีของหายต่างๆ ไปกินเหล้าแก้กลุ้ม ไปดูหนังแก้กลุ้ม จั่งซั้นเด้ มันก็แก้กลุ้มอีหลีบาด ไปกินเหล้าแหละ บ่แม่นมันแก้กลุ้มหรอก คือมันกลุ้มหลายกว่าเก่า มันได้ลืมอันเก่านั่นจ้ะ ก็ได้ว่ามันแก้กลุ้ม หมายความว่าจั่งซั้น คือกันกับเฮามีแผลที่เท้าของเฮาสิ ย่างไปโดยธรรมดาก็ โอ้ย มีแต่หญ้ามันสิแทง ไม้มันสิแทง เจ็บหลาย ปวดหลาย เดินเข้าไปนำป่านำทาง เขาได้เห็นเสือโคโบมาสิ แล่นโลดบาดนี่ กินสิเจ็บอยู่หรือบ่เจ็บ เป็นหยัง ความกลัวของเสือน่ะมันแฮงหลาย แล่นสามโคกมันก็ลืมตีนไป มันเจ็บมาแต่เก่าหายเบิดนี่ เรียกว่ามันแก้เจ็บ คือมันย้านหลายกว่าเก่านั่น ตีนมีแผลจนเป็นเรื่องเล็ก เรื่องทะเลาะกับบ้านกับเมืองมันเป็นเรื่องใหญ่แต่ก่อนนั่น คันเอาเหล้ามาใส่กับมันหลงใหญ่กว่านั้น เรื่องเก่านี่เลยลืม เลยเข้าใจว่ามันแก้กลุ้ม จั่งซี้ได้ ทีนี้บัดหายเมามานี่เป็นเรื่องเก่าโผล่ขึ้นมาอีก แน่ มันแก้บ่ได้ ก็เลยแก้กลุ้มอีก ก็เลยเป็นโรคตับแข็งซะจนได้ แก้ได้แก้ไปแก้มาตาย เป็นจั่งซั้น ให้มันแก้กลุ้มน่ะ นี่ล่ะ มันก็มีบ่อนสำบายคือกัน ต่อไป ต่อไปมันสำบายของคนโง่ มันหมดความทุกข์ของคนโง่ มันเป็นจั่งซั้น เดี๋ยวเป็นคนที่บ่มีปัญญา ลักษณะหมู่นี้น่ะมันสับสนอยู่ในอาการจิตของเฮา มันสบาย นี่ คันให้ปล่อยตามใจของเฮา เดี๋ยวเฮาก็สบาย อันที่สบายน่ะ คือเก็บความบ่สบายไว้เสมอทีเดียว เมื่อใดมันระเบิดขึ้นมา มันก็สิเจ็บฮ้ายกว่าเก่า ปวดฮ้ายกว่าเก่า นั่น คือกันกับแผลของเฮา เฮารักษามันซะแล้วเป็นต้น ปากแผลมันก็ดี เนี่ย แต่ทางในมันยังอยู่ จั่งซี้ มันก็บ่มีวันสิสบาย มองดูเผินๆ ก็ยังแผลมันหาย คันมันอักเสบขึ้นมาก็ไปผ่าอีก นั่น ถ้าทางในมันบ่ดีเลย เป็นต้น มันก็ไปผ่าบ่เซาจักเทื่อหั่นแหละไป นั่น ถ้ามันหยิบจ้องติดกันแต่ทางนอกทางในมันก็เป็นคือเก่าบ่หั่นแหละ อันนี้เรื่องโลกก็เป็นจั่งซี้ ฉะนั้นมันจึงเป็นเรื่องของบ่แล้ว ข้อบัญญัติของโลกในกลุ่มชนหมู่หนึ่ง ในหมู่หนึ่งๆ เป็นต้น มันจึงได้แก้กันเรื่อย ตั้งอันนี้ขึ้นมา ตั้งกฎอันนี้ขึ้น ก็ตั้งขึ้นพร้อมกัน ตั้งขึ้น หน่อยก็พากันแก้ เลิก ตั้งอันนั้นขึ้น ว่ามันแม่นเนี่ย พร้อมกันเพ่อีก แก้ ตั้งไว้จั่งซั้น นี่เรียกว่ามันบ่ดี มันแต่ทางใน มันดีแต่ปากแผลของมัน มันอักเสบ ผ่าเรื่อย นี่เป็นต้น เป็นเรื่องบ่ดีมาทางใน คนดีอยู่แต่ปากคือกัน ดีอยู่แต่ตาคือกัน ดีอยู่แต่หูคือกัน บ่ดีถึงใจ มันก็ดีไปจั่งซั้นแล้ว คันขึ้นรถไฟมาพ้อกัน โอ้ย ครับ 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 ผมคึดฮอดคุณเหลือเกิน ว่าสิไปยามอยู่ตั๊ว เพิ่นว่า แล้วเท่านั้นน่ะ มันบ่ได้แม่นดอก มันเว้าเอาซื่อๆ หั่น เว้าเอาบ่เห็นกันหั่น อันนี้มันดีแต่นอก มันบ่ดีทางใน เว้าซื่อๆ ดอก มันพอได้สูบยานำเขาหั่นจักหน่อย พอได้กินกาแฟเดี๋ยวก็หนีดอก ไปพ้อคุณอาก็ว่าคือกันอีก โอ้ย คุณผมคิดฮอดอยู่ว่า สิไปเยี่ยมอยู่หั่นใดก็บ่ทันได้ไป เห็นเนี่ยก็ดี แต่สิแม่นคิดฮอดกันหลาย เพิ่นว่าเรา รอสูบยาซอง รอกินกาแฟ เท่านั้นก็แล้วดอก อันนี้คนดีทางนอก บ่อึดแนวนี้ นี่จั่งซั่นน่ะ มันทั้งดีจั่งซั่น อันนี้เรียกว่ามันดีทางนอก มันบ่ดีถึงทางในมัน มันเป็นเรื่องของจั่งซี้ พระบรมศาสดาของเรา ท่านบัญญัติธรรม บัญญัติวินัย รอบแล้ว ขอบ บ่มีอื่นสิไปกว่านี้ ไผสิแก้บ่ได้ มันสุดหั่น วินัยของเพิ่น ธรรมะของเพิ่นเป็นต้น ก็บ่ได้แก้อีก เจ้า คันเฮ็ดไปไว้แล้ว เอาเข้าอีกก็บ่ได้ สิเพิ่มอีกก็บ่ได้ สิแก้ออกอีกก็บ่ได้ สิถอนก็บ่ได้ เพราะของนั้นเป็นธรรมชาติที่คนเพิ่มบ่ได้ เป็นธรรมชาติที่คนเอาออกบ่ได้ คือธรรมชาตินั้นมันพอดีแล้ว มันแม่นแล้ว มันตรงแล้ว ฉะนั้นบรรดาพุทธบริษัทเราทั้งหลาย มาฟังพระธรรมเทศนา มาศึกษาในธรรมะ เพื่อให้ฮู้ข้อเท็จจริงอย่างนี้ ถ้าฮู้ข้อเท็จจริงแล้วอย่างนี้ ใจเฮาสิถึงธรรมะ ธรรมะสิถึงใจ ใจก็ถึงธรรมะ เมื่อผู้ใดใจถึงธรรมะนี่เป็นต้น เป็นใจสบาย ใจสงบ ใจระงับ ใจบ่มีทางแก้ไข บ่มีทางหลีกเลี่ยง นั่น เมื่อความเจ็บความไข้เกิดขึ้นมาในส่วนร่างกายของเรา เป็นต้น ก็บ่มีทางแก้มากมาย แก้ไปตามธรรมดา บ่ตกอก บ่ตกใจ บ่หวาด บ่สะดุ้ง ได้มาก็บ่เพลิดเพลิน เสียไปก็บ่โศกเศร้าจนเกินควร ว่าสิ่งทั้งหลายทั้งปวงเกิดขึ้นมาแล้ว มันก็เสื่อมไปเป็นธรรมดาเนาะ ใจเฮามันนึกอยู่อย่างนี้ มันคิดอยู่อย่างนี้ แล้วก็มีกำลังต่อสู้ในโลกนี้ได้ แล้วก็เป็นโลกวิทู รู้แจ้งโลกภายในจิตของเจ้าของนี่เอง มันเป็นอยู่อย่างนี้ เมื่อหากมันเป็นอย่างนี้นะ สมุทัยบ่ได้สร้างขึ้นมา ตัณหาบ่ได้เกิด เมื่อความรู้สึกอย่างนี้ก็เรียกว่าอวิชชา เรียกว่าวิชชา คือความรู้ตามเป็นจริงเกิดขึ้นมาแล้ว ธรรมโลกนี่ให้สว่าง ธรรมสรรเสริญนี่ให้สว่าง ธรรมนินทานี่ให้สว่าง ธรรมลาภนี่ให้สว่าง ธรรมยศนี่ให้สว่าง ธรรมชาติชราพยาธินี่มรณะนี่ให้สว่างไสวขึ้นมา เพราะในดวงจิตดวงใจของผู้ประพฤติปฏิบัตินี่เอง นั่นผู้ถึงธรรมะแล้วบ่มีทางสิแก้ไขอีหยัง แก้ไปพอสมควร แก้ไปถึงที่ควรแก้ได้ คือพระศาสดาท่านสอนนั่นแล้ว สอนบุรุษผู้ที่ควรสอนได้ นี่ ผู้ที่ควรสอนบ่ได้ เพิ่นก็ถิ่มไป เพิ่นบ่ถิ่มมันก็ถิ่มอยู่แล้ว มันถิ่มมันอยู่แล้ว เพิ่นก็จั่งถิ่ม คันถิ่มคนสิขาดเมตตาบ่ซั่นน่ะ เพิ่นว่า ห้วย เอาบักม่วงเน่าวีเข้าป่าจะเกิดขาดเมตตาบ่ซั่นน่ะ มันใช้บ่ได้ ของใช้บ่ได้ เพิ่นก็ถิ่ม คำที่ว่าเพิ่นถิ่มนั่น เพิ่นบ่ถิ่มดอก มันถิ่มมันอยู่แล้ว มันใช้บ่ได้อยู่แล้ว กับสรรเสริญท่านอีก เพียงว่าท่านเป็นผู้มีปัญญา บ่เก็บสิ่งใดทั้งปวงมาปะปนกันให้มันยุ่งมันยากอีก ท่านมีหูแก้วตาทิพย์จั่งซั้น ท่านรู้แจ้งตามเป็นจริงอย่างนั้น ท่านจึงรู้ในโลกอันนี้ได้ เป็นโลกวิทู ท่านรู้แจ้งถึงโลกทั้งหลาย ท่านจึงพ้นภัยในวัฏสงสาร พุทธบริษัทเราทั้งหลายก็คือกัน ถ้าเรามารู้สิ่งทั้งหลายเหล่านี้แล้ว เราก็สบาย ทีนี้สิ่งทั้งหลายที่มันพาเราสุขหรือพาเราทุกข์เนี่ย มันอยู่ไส ให้คิดเบิ่งดู มีแต่สิ่งเราสิสร้างมันขึ้นมาทั้งนั้น อันใดที่เราสร้างมันขึ้นมาแล้ว อันใดก็เรานึกว่าอันนั้นมันเป็นของเรา นี่ อันนั้นละ มันสิให้โทษเรา แล้วก็มันสิให้ประโยชน์เรา มันสิให้โทษเรากับสิ่งเหล่านี้ มันสิให้คุณเฮากับสิ่งเหล่านี้ ฉะนั้นพระศาสดาท่านจึงสอนว่าให้ดู ดูในการกระทำของเจ้าของ ดูในการสร้างของเจ้าของ อันใดที่มีความรักมาก ที่มีความหึงมาก มีความแพงมาก มีความอาลัยมาก ตัวนั้นละ ตัวจุดสำคัญ มันสิได้โศกนำสิ่งทั้งหลายเหล่านั้นแหละ มันสิได้ทุกข์นำมันนั้นหลาย ถ้าหากว่าเป็นจั่งซั้น อันใดเฮาฮักอันใดหลายๆ เฮาแพงอันใดหลายๆ เฮาก็เบิ่งคักๆ ติ เบิ่งคักๆ ติ เพิ่นว่าฮักอันใดหลายอันนั้นน่ะ มันสิให้โทษ ซังอันใดหลายอันนั้นมันสิให้โทษ เพิ่นว่า ให้เบิ่งคักๆ เบิ่งดู นำไปเบิ่ง ทีนี้ อันใดเฮาฮักหลาย อันใดเฮาแพงหลายก็พิจารณา ถอยมาที่ไกลๆ แด่ อย่าเข้าใกล้เด้ มันสิกัด ยินบ่ อย่าเข้าไปลูบไปคลำใกล้เด้ มันสิกัด มันสิเตะ ถอยไกลๆ เอาหญ้าให้กินก็เอาให้กินไกลๆ ระวัง หามันเตะมาก็ให้มันถืกแนวอื่น อย่าให้มันถืกเฮา หามันกัดมาก็ให้มันคากรงบ่ไว้ เอากรงเหล็กขังมันไว้ อย่าเข้าไปใกล้ มันสิกัด เลี้ยงก็เลี้ยงไว้ได้ อย่าให้มันกัดเฮา นี่ ความฮักลูก ฮักหลาน ฮักสิ่ง ฮักของ ฮักเงิน ฮักทอง มวลนี่แหละมันสิกัด ใจบ่ เอาหญ้าให้กินอย่าไปใกล้มันหลายเด้อ เอาฮำให้กินอย่าไปใกล้มันหลาย มันสิกัด ให้กินเพราะมันกินได้ อย่าให้มันกัดถึงเฮา โดดมาให้มันคาฮั้วหั่น คากรงเหล็กหั่น อย่าให้มันถึง ม่านดันเนี่ยคือธรรมะ ม่านดันเนี่ยคืออนิจจัง ทุกขัง อนัตตา นี่ เลี้ยงมันให้ฮู้จักว่ามันผิด มันเป็นจั่งซี้ ให้เฮาระวัง สังวร สังรวม ระวัง มีสติระมัดระวัง นี่ ครูบาอาจารย์เฒ่าทองรัตน์เพิ่นบ่เทศน์คือเฮาปานนั้นดอก ระวังดีๆ เพิ่นว่า ระวังดีๆ นั่น ให้ระวังดีๆ เพิ่นว่า ระวังบ่ดีเสียทีแท้ๆ เพิ่นว่า รถมันก็แม่นเอาโลดแม่น แม่นเพิ่นบ่เว้ามันก็แม่นอยู่พวก ระวังบ่ดีเสียทีมันดีๆ เด้ นั่น ให้พากันเข้าใจไม่ออก บ่แม่นของผู้อื่นดอก บ่แม่นพวกอยู่ฝากของหนองหานดอก มันสิมาฮักมาซังเฮา มันสิมาเป็นบาปเป็นกรรมเฮา ของเฮาหั่นน่ะ เฮือนเฮาหั่นแหล้ว บ้านเฮาหั่นแหล้ว สมบัติเฮาหั่นแหล้ว ลูกเฮาหั่นแหล้ว หลานเฮาหั่นแหล้ว ครอบครัวเฮาหั่นแหล้ว หรือทุกข์นำไผซุมื้อนี้ ยากนำไผ ฮักนำไผ ดีนำไผ นั่น ให้มันคุ้มเจ้าของ รักษาให้มันคุ้ม คันมีแล้ว เด้อ ให้มัน อย่าเข้าไปใกล้ มันสิกัด บ่กัดมันก็เตะละ คันไปใกล้มันนี่ ระวัง ของมันกัดเป็นเตะเป็นนี่ คันแม่นสัตว์จั่งซี้ ชนิดเดียวกัน มันเตะเป็นสู่โต กัดเป็นสู่โต ซนเป็นสู่โตได้ อย่าสิว่าตัวนี้บ่เป็นหยังดอก อย่าไปเว้าเลย เตะก็เป็น กัดก็เป็น ซนก็เป็น เบิดสัตว์จำพวกนี้ สมบัตินี่ นี่ พัสถานนี่ ลาภนี่ ยศนี่ ลูกนี่ หลานนี่ เป็นเบิด ซนก็เป็น เตะก็เป็น กัดก็เป็น เป็นเบิดสู่โต ให้พากันระวังเอาไว้ นี่ คันเราเห็นไว้แต่ไกลๆ ก็สบายอยู่ได้เด้อ สบายอยู่ ระวังไว้ สังรวมไว้ ระวังไว้ สังรวมไว้ มันสิเข้าไปยึดไปหมายได้ก็ห้ามมันไว้ดี มันสิปฏิเสธได้ก็ห้ามมันไว้ ให้พอเกิ่งๆ กลางๆ นี่ พอไปๆ มาๆ นี่ เป็นตัว กามสุขาริการุโยโคเอาไว้ข้างหนึ่ง อัตตกิลมัฐานุโยโคเอาไว้ข้างหนึ่ง ฮักเอาไว้ข้างหนึ่ง ซังเอาไว้ข้างหนึ่ง ทุกข์เอาไว้ข้างหนึ่ง สุขเอาไว้ข้างหนึ่ง เฮาก็ไปทางกลางนี่แหละหมู่นี้ อย่าสิว่าซ่ามันปล่อยไปจั่งซี้ นั่น คือกันกับสกลร่างกายของเรานี้ เมื่อย่อเข้ามา ดินแน่ น้ำแน่ ไฟแน่ ลมแน่ เนี่ย คนอยู่ไส คนบ่มี มาเอาของสามสี่อย่างมารวมกันเข้าซื่อว่าคนซื่อๆ ดอก ของปลอม บ่แม่นของจริง จริงโดยสมมุติ มันเป็นของปลอม บัดหามันเป็นมา บัดหามันเป็นมา แล้วก็เป็นคือเก่า มันก็มาทางเก่า ก็คืนทางเก่ามาหั่นแล้ว เฮาเป็นผู้มาอยู่นำนี่ เฮาก็ให้เขาคืน มวลดินก็ส่งไปหาดิน มวลน้ำก็ส่งให้มันเป็นน้ำ มวลลมก็ส่งให้มันเป็นลม มวลไฟก็ส่งให้มันเป็นไฟ จั่งซั้นตั๊ว หรือสิเรียนนำเอาอีหยังหมู่นี่ มันทั้งเป็นจั่งซั้น เฮามาอาศัยอยู่จั่งซี้ เฮาก็อยู่จั่งซี้ ถึงคราวสิไป เขาก็ไป ก็ให้เขาไป ถึงคราวเขามา ก็ให้เขามา สภาวะทั้งหลายเกิดแล้วก็ดับอยู่จั่งซี้เอง อันนี้ฮู้จักว่าสิ่งทั้งหลายเหล่านี้มันไหลอยู่ เคลื่อนอยู่ ไหลอยู่ เกิดอยู่ ดับอยู่เสมอ ทุกกาลทุกเวลา อันนี้แหละ การให้ทานก็ดี การฟังธรรมก็ดี การรักษาศีลก็ดี การเจริญภาวนาก็ให้เกิดปัญญา เกิดปัญญาเพื่อความหลุดพ้น หลุดพ้นจากสิ่งทั้งหลายเหล่านี้ นั่น เมื่อสิ่งทั้งหลายเหล่านี้ เมื่อความหลุดพ้นมีอยู่แล้วเป็นต้น เฮาก็บ่ต้องทุกข์ มีลูกก็บ่ต้องทุกข์ มีหลานก็บ่ต้องทุกข์ ทำงานก็บ่ต้องทุกข์ มีบ้านก็บ่ต้องทุกข์ เอ้า มันบ่ต้องทุกข์ คือกันกับน้ำ กับใบบัว ข้อยสิเกิดอยู่นำน้ำนี่ ข้อยก็บ่ต้องทุกข์นำน้ำ นั่น ข้อยก็เข้าเจ้าบ่ได้ เจ้าก็เข้าข้อยบ่ได้ ข้อยก็อยู่นำน้ำ อยู่จั่งซั้น น้ำสิฟงขึ้นมาก็กิ้งไปกิ้งมา เกือกไปเกือกมา เป็นคนละอย่างอยู่จั่งซั้น น้ำก็อยู่นำใบบัวก็ได้ ใบบัวก็อยู่นำน้ำก็ได้ บ่ผิดบ่เถียงกัน บ่ให้เพิ่นได้ให้โทษกัน มันเป็นจั่งซั้น ดีบ่ดีน้ำก็เป็นต้น ก็ยิ่งหล่อเลี้ยงต้นบัวลำบัวให้งามให้เจริญขึ้นอีกได้ด้วย นี่ก็ฉันใดคือกัน สมบัติก็ดี ภัตตาหารก็ดี ลูกเต้าเหล่าหลานก็ดี กิเลสทั้งหลายก็ดี มันบ่เป็นกิเลสบัดนี้ มันเป็นคนซ่อยสร้างบารมีเฮาอีก นั่น คือกันกับต้นไผ่น่ะ ขุยไผ่ ฮู้จักขุยไผ่บ่ กอไผ่บ้านเฮานั่น ใบมันแหน่ กาบมันแหน่ บักขีมันแหน่ อิหยังมันแหน่ละ มันเกิดในกอไผ่ก็ขุยอยู่ในเหง้าไผ่หั้นแล้ว นั่น ขุยลงในหั้นแล้ว ฝนตกมามันก็เน่าเป็นปุ๋ยซุ่มอยู่ซั่นตั๊ว ในหน่อไม้มันเกิดขึ้นมา กอไผ่ก็อาศัยปุ๋ย อาศัยขุยนั่นละ ให้ต้นมันงาม ให้มันเจริญขึ้นมา เพราะขุยมัน จั่งซั้นได้ หน่อก็หลาย ต้นก็ใหญ่ ลำก็ใหญ่ ขายก็มีราคา นั่น แล้วบ่มีแนวเดียวเลยบาดนี้ บัดหายามเดือนห้า บัดหาไฟป่ามันมา ระวังเด้อบาดนี้เด้อ มันสิมาไหม้ขุยไผ่เด้บาดนี้ ขุยไผ่มันสิเป็นไฟ มันสิไหม้เหง้าไผ่เด้บาดนี้เด้อ แน่ นี่ได้กินหน่อไม้จั่งซี้ พอจะเพลินหลายนี่ แกงใส่ยานาง แต่มันแซ่บจั่งซั้นหลาย บัดหาไฟป่ามา มันสิมาไหม้ขุยไผ่ ไหม้ขุยไผ่ มันสิไหม้กอไผ่ มันสิไหม้ต้นไผ่ กอไผ่มันสิตาย เข้าใจบ่ ลูกก็ดี หลานก็ดี เมียก็ดี สมบัติก็ดี ภัตตาหารก็ดี นั่นแหละ มันก็เจริญงอกงาม ความฮัก ความแพง ความอยู่เย็นเป็นสุข ก็สบายจั่งซั้นแล้ว บัดหาไฟมันบ่มา บัดหาไฟมันมา บัดหาไฟมันไหม้ บาดนี้มันสิกระมวลนั่นแหล้ว ลูกผู้นั้น หลานผู้นี้ พี่ผู้นั้น น้องผู้นี้แล้ว บาดสิกวน สิกวนในตระกูลนั่น ตระกูลนั่นสิเป็นทุกข์ก็เพราะแต่คนในตระกูลนั่นแหล้ว ตระกูลนั่นสิทุกข์ก็เพราะคนในตระกูลนั่นแหล้ว ก็คือกับขุยไผ่นั่นแหละไป ไฟสิไหม้กอไผ่ก็เพราะขุยมันนั่นแหละ กอไผ่มันสิงามก็เพราะมัน มันเลยเป็นเรื่องมันอยู่จั่งซี้ มันงามเดี๋ยวก็บ่งาม บ่งามเดี๋ยวก็งาม นั่น เจริญเดี๋ยวก็เสื่อม เสื่อมเดี๋ยวก็เจริญ คันเฮารู้เท่าต่อความเสื่อม รู้เท่าต่อความเจริญเนี่ย มันสิเจริญไป มันก็เจริญไป มันก็หมด มันสิเสื่อมไป มันก็สุดได้ เจริญขึ้น มันก็สุดได้ มันก็เป็นส่ำเก่ามาหั่นแหละ คือกันกับไฟไหม้เมืองอุบลเฮาเนี่ย ไห้ว่าซั่นจนเบิดน้ำตา บัดหามันไหม้แล้ว บัดถนนคือออกกว้างกว่าเก่า เฮ็ดขึ้นหลายชั้นกว่าเก่า ดอกหัวม่วนกว่าเก่า เดี๋ยวนี้ หัวแฮงกว่าเก่า ซ้ำม่วนหลายกว่าเก่า น่ะ เป็นหยังบุ มันจะเป็นจั่งซั้น มันก็เป็นจั่งซี้ตั๊ว มันไหม้จั่งซี้ มันก็เจริญจั่งซี้ นั่น มันเสื่อมจั่งซั้น มันเจริญจั่งซี้ มันก็มีทางสุดของมันจั่งซั้น อันนี้น่ะเพิ่นว่าให้พิจารณาเอาไว้ เมื่อมีชีวิตอยู่ ก็นึกถึงความตายเอาไว้ อย่าสิว่ามันยืน อย่าสิว่ามันนาน ถ้าเราจน ก็อย่าสินึกเบียดเบียนผู้อื่น อย่านึกอับอับอับจน ขยันในการงานของเจ้าของ สร้างขึ้นทำขึ้น คันร่ำคันรวย ก็อย่าสิหลงว่ามันร่ำมันรวย มีความสุขสำบาย มันบ่ยาก เศรษฐีเป็นคนจนมื้อหนึ่งสองมื้อก็ได้ คนจนเป็นเศรษฐีก็เป็น มันเนื่องจากของมันบ่มั่น มันเนื่องจากของมันบ่เที่ยง มันเป็นอยู่จั่งซี้ ฉะนั้นพระบรมศาสดาเพิ่นน่ะ อัปปมาโท มะระโณ ปะทัง คนประมาทก็เหมือนคนตาย อย่าพากันประมาท สัตว์ทั้งหลาย สังขารทั้งหลาย เป็นของบ่มั่นบ่เที่ยง อย่าไปยึดมั่นถือมั่นมันเลย ทั้งดีใจก็ตาม ทั้งเสียใจก็ตาม ทั้งเจริญก็ตาม ทั้งเสื่อมก็ตาม ผลที่สุดเดี๋ยวมันก็เป็นอยู่จั่งซั้นเอง บ่ได้ไปทางใด ให้พากันเข้าใจจั่งซั้น ทีนี้ อยู่ในโลก ถ้าเราพิจารณาจั่งซี้เดี๋ยวพ้นภัย สร้างในโลก มันก็มีอยู่ในโลก คือกันกับแมงจิ่โป่มอะ นั่น แมงจิ่โป่มมันขวดดิน ขวดลงเดิก ขี้ขวยมันก็ใหญ่ขึ้น ใหญ่ก็ใหญ่ขี้ดินดอก มันก็ใหญ่อยู่ขี้ดินนั่นแล้ว ขุดลงไปหลายก็สิขัวก็แฮงหลาย ก็ฮูมันก็แฮงเลิก เลิกก็เลิกอยู่ในขี้ดินนี่ดอก บ่ได้เลิกขึ้นเทิงฟ้าเทิงหมอกดอก ขี้ขวยมันใหญ่ก็ใหญ่กับขี้ดินดอก บ่แม่นขวยฟ้าขวยเดือนอีหยังดอก เป็นจั่งซั้น ของขี้ดิน สมบัตินี่คือกันฉันใด แมงจีโปมมันก็แสดงฝีมือมันซื่อๆดอก ตัวใดมันขยัน ตัวใดมันเพียร มันก็ฮูมันก็เลิก ขี้ขวยมันก็ใหญ่ แสดงบุญวาสนาบารมีของคนเกิดมาในโลก บุญวาสนาบารมีหลายก็มีปัญญา หาก็หาไว้ได้หลาย หาไว้หลายก็อยู่ในโลกนี่ละ ของโลก คือขวยแมงจีโปมมันแหล้ว ฮูมันก็เลิกอยู่ดินนี่ ขวยก็ใหญ่อยู่ดินนี่ หลายก็หลายอยู่ในโลกนี่ สมบัติก็สมบัติของโลกนี่ละ ให้เข้าใจจั่งซี้ ให้วางไว้จั่งซี้ ให้มันได้ มีน้อยก็เป็นของน้อยเด้ มีน้อยก็ของโลกเด้ มีหลายก็ของโลกตั๊ว ให้ภาวนาดูๆ หมู่นี่ อย่าสิพากันประมาท คนพิจารณาทางนั้นทางนี้อยู่เสมอ นั่นแหละ ให้เห็นไปสองทาง อย่าสิดึงไปข้างเดียวโลด คันความดีใจมีขึ้นมาก็ให้มาคั่วเบิ่งทางนี้อีก มันสิเสียอยู่ตั๊วนี่ นั่น นะ ให้มันสุขทางนั้นก็อย่าสิเอาข้างเดียวซะ เอามาค้ำทางนี้ ทางนี้ก็